Namaste, Adab, hello, welcome back to the channel everyone. I hope you guys are doing absolutely fine. ఈరోజు నాకు ఇంట్లో నుంచి వర్క్ చేయాలనిపించలేదు. ఐ వాంటెడ్ టు చేంజ్ మై వర్క్ ఎన్వైర్న్మెంట్. సో నేను ఏదైనా ఒక క్యాఫేకి ఆర్ అలా ఎక్కడైనా రెస్టారెంట్కి వెళ్ళి కూర్చొని వర్క్ చేసుకుందాం అనుకున్నాను. సో ఈరోజు నేను వచ్చాను డిఫెన్స్ కాలనీ సైనిక్పురిలో ఉన్న విచ్ వేకి. వాళ్ళ ట్యాగ్లైన్ చూసారా? లెస్ బుల్షిట్ మోర్ శాండ్విచ్. కమ్ ఆన్, లెట్స్ గెట్ ఇన్. ఈ క్యాఫేలోకి ఎంటర్ అవ్వగానే మనకి ఫస్ట్ కనిపించేవి బోలెడు అన్ని చెట్లు. బోలెడు అంటే బోలెడు. అలా 2 అడుగులేసి రైట్ టర్న్ ఇచ్చుకుంటే అవుట్డోర్ సీటింగ్ అరేంజ్ చేశారు. చాలా బాగున్నాయి. బ్యూటిఫుల్ సిట్అవుట్ ఏరియా విత్ ల్యాంప్స్, కుషన్స్ అండ్ గ్రీనరీ ఎవ్రీవేర్. అండ్ కొంతవరకు సీటింగ్ క్లోజ్ చేశారు ఇప్పుడు, ఎందుకంటే ఎండ కదా. ఈవినింగ్ ఓపెన్ చేస్తారనమాట. చూడండి, కొంత సిట్అవుట్ ఏరియా క్లోజ్ చేశారని చెప్పాను కదా, ఆ షీట్స్ వేసి కవర్ చేసినవి అవే. ఈవినింగ్ అవి ఓపెన్ చేస్తారు. నౌ లెట్స్ గెట్ ఇన్. లోపలికి వెళ్ళగానే ఐ రియలీ ఫెల్ సో హ్యాపీ. అసలు ఆ అంబియన్స్ చూసారా ఎంత యూనిక్గా ఉందో. యూ హ్యావ్ టు గో డౌన్ టు సిట్. సో అలా మెట్లు దిగి కిందకి వెళ్తే మనకి కూర్చోడానికి ఉంటుందన్నమాట. సో యూనిక్ అండ్ సో బ్యూటిఫుల్. నా బ్యాగ్ పెట్టేశాను. ఇప్పుడు మీకు ఈ ఏరియా అంతా చూపిస్తాను. చూడండి ఎంత బ్యూటిఫుల్గా ఉందో. ఆ హ్యాంగింగ్ ల్యాంప్స్, చైర్స్, సోఫాస్, చాలా కంఫర్టబుల్గా ఉన్న కుషన్స్, చాలా చాలా బ్యూటిఫుల్గా ఉంది. అండ్ పైన యూ హ్యావ్ కబర్డ్ విత్ బుక్స్. అండ్ ఒక 3 టేబుల్స్ ఉన్నాయి. 2 ఏమో 4 సీటర్, ఒకటేమో 1 సీటర్. అండ్ ఆ చైర్స్ చూసారా ఎంత ప్రిటీగా ఉన్నాయో, హాఫ్ అండ్ హాఫ్ డిజైన్ తోటి. ఒక సైడ్ ఏమో మొత్తం సింగిల్ కలర్, ఇంకో సైడ్ ఏమో డిజైన్. అండ్ దే ప్రిటీ. ఎంటర్ అవ్వగానే చూపించిన సిట్అవుట్ ఏరియా కాకుండా పక్కన అంటే ఈ సైడ్కి అండ్ బ్యాక్ సైడ్కి కూడా సిట్అవుట్ ఏరియా ఉంది. ఇప్పుడు అది చూద్దాం పదండి. మొత్తం చెట్లతో ఎంత బాగుంది కదా, చల్లగా ఉంది చాలా. అండ్ నాకు మాత్రం ఈ అంబియన్స్కి మాత్రం 10/10 ఇస్తాను నేను. అదిగో నేను కూర్చున్న ప్లేస్, నా బ్యాగ్, నా ల్యాప్టాప్. సో బయట నుంచి లోపల వ్యూ చూపిస్తున్నాను అనమాట. ఇక్కడ మెన్యూ స్కాన్ చేసి ఆర్డర్ చేసుకోవాలి. బట్ నేను మీ అందరికీ చూపించాలని అడిగితే మెనూ కార్డ్ ఇచ్చారు. సో స్వీట్ ఆఫ్ దెమ్. దే యూ గో, ఆల్ డే బ్రేక్ఫాస్ట్. యూ హ్యావ్ సో మెనీ వెరైటీస్ ఆఫ్ యమ్మీ సైడ్ అప్. అండ్ తర్వాత యూ హ్యావ్ క్విక్ బైట్స్ అండ్ ఫ్రెంచ్ టోస్ట్, pancakes, and you have your favorite fries and garlic bread. Lot and lots of varieties anamata. You have sandwiches, they are signature sandwiches, and burgers. I only see 2 vegetarian burgers. And then we have paninis, pastas and salads. ఇక్కడికి వస్తే మంచిగా తినడానికి రావాలి. అంత వెరైటీస్ ఆఫ్ మెన్యూ ఇస్ హ్యూజ్ అనమాట. అండ్ దెన్ యూ హ్యావ్ లాట్స్ అండ్ లాట్స్ ఆఫ్ పిజ్జాస్ లైక్ మార్గరేటా, స్పినచ్ అండ్ చీజ్, అండ్ మెడిటరేనియన్, క్లాసిక్ పనీర్ టిక్కా, పోర్క్ పెపరోనీ, సర్ఫ్ అండ్ టర్ఫ్ పిజ్జా అంట. ఇంట్రెస్టింగ్. And power lunch. In this you get noodles, fried rice, hakka, noodle bowl, garlic noodle bowl. ఇందులో వెజ్ అండ్ నాన్ వెజ్ ఆప్షన్స్ కూడా ఉన్నాయి. And then you have hot and cold beverages, thick shakes, mocktails, iced teas. ఒకవేళ మీరు చూడాలనుకుంటే పాజ్ చేసుకుని చూడండి. And then finally desserts and add-ons like cheese, chicken, అలా. నేను ఇంకా స్టార్ట్ చేశాను నా వర్క్. అప్పుడు నేను ఏమేమి ఫినిష్ చేయాలో అనేది నేను రాసుకుంటున్నాను అనమాట. నాకు చాలా చాలా మతిమరుపు ఎక్కువ. సో నేను ఒకవేళ రాసుకోకపోతే 100%లో ఒక 10% వర్క్ ఫినిష్ చేయగలను, ఎందుకంటే మిగతాది గుర్తుండదు కాబట్టి. సో నేను అప్పుడు అక్కడ కూర్చున్న 2-3 అవర్స్ ఏమేమి పనులు చేయాలో మొత్తం రాసేసుకుంటున్నాను. స్కాన్ చేయాలని చెప్పాను కదా, సో అది స్కానర్. అక్కడ స్కాన్ చేస్తే మనకి ఎంటైర్ మెనూ మన మొబైల్లో కనిపించేస్తుంది.
అండ్ నేను ఆర్డర్ చేసుకున్నాను సిగ్నేచర్ కోల్డ్ కాఫీ. నేను నిజం చెప్తున్నా, ఇలాంటి కోల్డ్ కాఫీ తాగి చాలా రోజులైంది. ఐఎమ్ నాట్ ఈవెన్ ఎగ్జాజరేటింగ్. ఐమ్ అ ఫ్యాన్ ఆఫ్ ఫ్రాపేస్ ఆర్ కోల్డ్ కాఫీస్ ఫ్రమ్ కాఫీ డే, బట్ మెల్లిగా దాని క్వాలిటీ పడిపోయింది. వీ ఆల్ నో దాట్. అండ్ తర్వాత నాకు స్టార్బక్స్ కాఫీ అంటే చాలా ఇష్టం, బట్ ఇట్స్ వెరీ వెరీ ఎక్స్పెన్సివ్. ఆ తర్వాత ఇంకెక్కడ కోల్డ్ కాఫీస్ ట్రై చేసిన షుగర్ సిరపే కానీ అవి ఎక్కడ కాఫీ ఫ్లేవరే తెలిసేది కాదు. బట్ ఆఫ్టర్ సో మెనీ ఇయర్స్ ఐమ్ హ్యావింగ్ అ ప్రాపర్ కోల్డ్ కాఫీ. చాలా థిక్గా, క్రీమీగా, కరెక్ట్ షుగర్ లెవెల్తో చాలా యమ్మీగా ఉంది. ఐఎమ్ వెరీ వెరీ హ్యాపీ. ఫైనలీ ఐ ఫౌండ్ అ ప్లేస్ వేర్ ఐ గెట్ కోల్డ్ కాఫీ ఆఫ్ మై లైకింగ్ ఆర్ మై స్టైల్. ఐఎమ్ వెరీ హ్యాపీ. బ్యూటిఫుల్ వ్యూ, యమ్మీ కోల్డ్ కాఫీతో నేను నా వర్క్ స్టార్ట్ చేశాను ల్యాప్టాప్ ఆన్ చేసి. అండ్ నౌ ఐ విల్ స్టార్ట్ వర్కింగ్ ఫర్ సమ్ టైమ్. 8 years బ్యాక్ నేను సైనిక్పురి షిఫ్ట్ అయినప్పుడుకి ఇప్పటికీ చాలా డిఫరెన్స్ ఉంది. అప్పుడు అసలు ఇన్ని ఆప్షన్స్ ఉండేవి కాదు, అసలు ఆప్షన్సే ఉండేవి కావు. బట్ ఇప్పుడు every corner you find a cafe, a bistro. There are a lot many options to explore. ఈ విచ్ వే నేను చాలాసార్లు వద్దాం అనుకున్నాను కానీ ఎందుకో రాలేదు. బట్ ఐఎమ్ సో గ్లాడ్ ఐ ట్రైడ్. లోపల ఇంత బాగుంటుందని, ఫుడ్ ఇలా ఉంటుందని నాకు అస్సలు తెలీదు. అఫ్కోర్స్ మేము వీ ఆర్డర్డ్ ఫ్యూ ఐటమ్స్ త్రూ స్విగ్గీ. వీ లైక్ దెమ్ యాజ్ వెల్. బట్ ఐ మస్ట్ టెల్ యూ, స్విగ్గీ కాదు, యూ హ్యావ్ టు కమ్ హియర్ డైరెక్ట్లీ టు ఎంజాయ్ దిస్ ambience as well as food. To keep it light, అందుకని ఐ ఆర్డర్డ్ చిపోలే చీజీ ఫ్రైస్. బెస్ట్ పార్ట్ ఏంటి తెలుసా, ఇది ఒక సిజ్లింగ్ ప్లేట్లో ఇచ్చారు సో దాట్ ఇట్ స్టేస్ వార్మ్ అండ్ క్రిస్ప్ ఫర్ అ లాంగర్ టైమ్ అని. ఇట్ వాస్ సో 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 గుడ్. అండ్ దెన్ ఐ కంటిన్యూడ్ మై వర్క్. But apart from the items that I ordered here, you can also try pizzas and burgers and lunch bowls. నేను ఆల్రెడీ అవి స్విగ్గీ త్రూ ఆర్డర్ చేసుకొని తిన్నాను. అవి కూడా చాలా చాలా బాగుంటాయి. కానీ ఇక్కడ కూర్చుని ఈ ఏంబియన్స్ని ఎంజాయ్ చేస్తూ, ఈ వైబ్ని ఎంజాయ్ చేస్తూ తినడం అనేది ఆ కిక్కే వేరు. చీజీ ఫ్రైస్ చాలా చీజీగా ఉన్నాయి. నేను చాలాసేపటికి తిన్నాను వర్క్లో బిజీగా ఉండి. బట్ అప్పుడు కూడా అవి అంతే క్రిస్ప్గా, అంతే వేడిగా ఉన్నాయి బికాస్ ఆఫ్ ది సిజ్లింగ్ ప్లేట్. మంచి ఫుడ్, చిల్ ప్లేస్, చేసుకోవడానికి బోల్డ్ అంత పని, ఇంకేం కావాలి లైఫ్కి, అంతేనా? ఆ రోజు నా లక్ ఏంటి తెలుసా, ఆ రోజు ఈవినింగ్ వర్షం పడింది. సో ఆ వర్షంలో ఆ గ్రీనరీ అండ్ చల్లగా ఆ వెదర్ అసలు వేరే లెవెల్ అబ్బా. వెదర్ సూపర్గా ఉంది అండ్ నా పని కూడా ఆల్మోస్ట్ అయిపోయింది. సో ఐ క్లోజ్డ్ మై ల్యాప్టాప్ అండ్ అలా చిల్ అయ్యాను అనమాట. ఆ వైబ్ని ఎంజాయ్ చేశాను. చాలా రోజుల తర్వాత ఇలా నేను ఒక్కదాన్నే ఒక క్యాఫేకి రావడం. సో ఎస్, ఐ ఎంజాయ్డ్ అ లాట్. Ending a meal without a dessert is a crime. అందుకని I ordered Nutella pancakes with vanilla ice cream. 3 chocolate pancakes and దాని మీద vanilla ice cream, choco chips and drizzled with chocolate sauce. I can't tell you how yummy it was. And ఇప్పుడు నేను వేడి pancakes with చల్ల ఐస్ క్రీమ్ అండ్ చాక్లెట్ సాస్ ఎంజాయ్ చేస్తాను. చాలా నచ్చింది. యమ్మీగా ఉంది. లైక్ ఐ సెడ్, చాలా రోజుల తర్వాత ఇలా నేను ఒక్కదాన్నే బయటికి రావడం, ఒక క్యాఫేకి వర్క్ చేసుకోవడము, ఫుడ్ ఎంజాయ్ చేయడము, ఇలాంటి పనులు నేను నెలకు ఒకసారి చేస్తుంటాను. ఇట్ ఈస్ స్పెండింగ్ టైమ్ విత్ యువర్ సెల్ఫ్ ఇస్ ద బెస్ట్ థింగ్ ఎవర్. బయటికి వెళ్ళాలి, మనకు కావాల్సిన పని చేయాలి, నచ్చినవి తినాలి, నచ్చినవి కొనుక్కోవాలి. అలా మనతో మనము ఒక్కసారన్నా టైం స్పెండ్ చేయాలి. ప్రతిరోజు ఉండేవే ఇవన్నీ. సో అప్పుడప్పుడు మనల్ని మనం బయటికి తీసుకెళ్ళాలి, మనకి మనం ట్రీట్ ఇచ్చుకోవాలి. వి బీన్ సీయింగ్, ఫేసింగ్, హ్యాండ్లింగ్ లాట్ ఆఫ్ థింగ్స్. సో we all deserve this, don't we? It's time to say bye-bye to this beautiful cafe I am going to visit again. So I hope you liked this vlog. Stay happy, stay safe, keep smiling because the world needs a lot of happier people like you and me. Until next time, this is Mokshu signing off. Love you all. Take care. Bye.